สบายดีทุกคน มื้อนี้ก็มาพ้อกับข้อย ทางเขยปากตอนพี่น้อง ช่องเขยปากตอน ยินดีต้อนรับทุกคนเด้อ สู่ช่องเขยปากตอนพี่น้อง มื้อนี้ก็พาแม่บ้านไปเลาะตลาดม้งพี่น้อง ตลาดนี้เพิ่นก็ขายเสื้อผ้านะ แม่บ้านข้อยเพิ่นอยากได้ส่งหนึ่งหรือว่ากางเกงหั้นแหละเนาะ กางเกงสีดำที่เพิ่นนุ่งอยู่หั้นนะ เพิ่นอยากได้ว่าซั่น เคยซื้ออยู่นี่อยู่ แต่ว่ามันหลายปีละ บัดนี้เพิ่นเลยอยากได้ตัวใหม่นะ เพิ่นก็เลยไปเลาะพี่น้อง ฮ้านนี้มีหลายอย่างพี่น้อง มันเป็นแบบตลาดเนาะ ตลาดม้งเข้าไป แต่ว่าเขาเจ้าสิมารวมตัวกันขายของอยู่นี่เนาะ เป็นเสื้อผ้า เป็นฮ้านอาหาร แล้วก็เป็นอิหยังก็ เป็นยาสมุนไพรจั่งซี้เนาะ มีหลายอย่างที่เพิ่นอันน่ะ ขายอยู่นี่เนาะ ข้อยกะพาแม่บ้านย่างเลาะอยู่แหละ เพิ่นว่า เอ้ย ไม่เห็นสมุนไพร ก็อยากได้อยู่ ก็เลย แต่ว่าบ่ฮู้ว่ามันมีชื่ออิหยังนะ เขาเจ้าบ่ได้เขียนภาษาไทย บ่ได้เขียนภาษาลาวเนาะ เขาเจ้าเขียนแต่ภาษาม้งเนาะ เฮาก็บ่เข้าใจนะ แต่แม่บ้านข้อยเบิ่งเพิ่นละอยากได้อิหยังก็ ฮากไม้สักอย่างหนึ่งนี่ละ แต่ข้อยบ่จื่อชื่อละ เพิ่นเว้าหั้นเนาะ เพิ่นก็ย่างเลาะซอกอยู่นี่ล่ะพี่น้อง แต่ว่าฮ้านนี้เป็นฮ้านใหญ่เด้ แต่ว่ามีครบหลายอย่างนะ ครบทุกอย่างก็อาจจะเป็นไปได้นะ ถ้าว่ามันแบ่งครึ่งกันกับตลาดสดเนาะ แบบว่าข้างหนึ่งเพิ่นขายข้าวอาหารจั่งซี้นะ ข้างหนึ่งเพิ่นขายอิหยังก็ ของกินสุกก็มีอยู่ในนี้เนาะ เป็นฮ้านก๋วยเตี๋ยว เป็นฮ้านอาหารอยู่ในนี้เนาะ แต่ว่าข้อยบ่ได้ย่างเข้าไปทางด้านฮ้านอาหาร เพราะว่าคนหลายพี่น้อง คนหลาย แล้วอีกหนึ่ง เสียงเพลงหลายหลาย ข้อยก็เลยได้มาพากย์เอาพี่น้อง หากบ่ม่วนหรือว่าพากย์บ่ถูกก็ขอโทษขออภัยไว้แหน่เด้อพี่น้อง กำลังเฮียนเฮ็ดอยู่นะ เพราะว่าส่วนหลายข้อยไปตลาดนี่ก็ มันมีแต่เสียงเพลงนะพี่น้อง ที่ข้อยเลี่ยงที่สุด แต่ว่ามันก็ยังถืกคือเก่า เพราะว่าเป็นจั่งใดล่ะ มันเลี่ยงบ่ได้พี่น้อง เพราะว่าเข้าไปฮ้านใดเขาเจ้าก็เปิดแต่เพลงหั้นนะ ข้อยก็ โอ้ย สิเฮ็ดจั่งใดน้อ สิแก้ปัญหานี้แก้ด้วยวิธีใด ข้อยก็เลยเอามาลองพากย์เอา มาเว้าเอาพี่น้อง หากมันบ่ถูกหรือว่าจั่งใดก็ขออภัยไว้เด้อพี่น้อง โอ้ ฮ้านนี้มันมีฮอดสร้อยทองคำพี่น้องเอ้ย สร้อยทองเยอะเลยฮ้านนี้พี่น้อง นี่ มีแต่ทอง แต่ข้อยก็บ่ฮู้ว่าสงสัยมันมีเยอะเด้อ ผู้ใดอยากได้มาเอาโลด มีแต่อันสวยๆ พี่น้อง ผู้ใดมักใส่ทองก็มาฮ้านนี้พี่น้อง แต่ข้อยก็บ่ได้เบิ่งว่าราคาเท่าใด มันก็ราคาก็ติดอยู่นั่นแหละ แต่ข้อยก็บ่ได้เบิ่งเนาะ บัดนี้แม่บ้านข้อยเพิ่นก็ไปเลือกซื้อเสื้อผ้าแม่นหยังซี้นะ แน่นะ เพิ่น แต่ฮ้านนี้นี่ มันแบบมันใหญ่เนาะ มันมีคนม้งหลายคนเขาเจ้ามาจองเป็นล็อกเป็นล็อกหั้นนะ มาจองเป็นล็อกแล้วพากันเช่าล็อกกัน แล้วก็มาเปิดฮ้านนะ บ่แม่นฮ้านเดียวเด้ เพราะว่าเขาเจ้าให้เช่าเป็นล็อก คือแบบตลาดอยู่บ้านเฮานะ เช่าเป็นล็อกหั้นแหละ นี่เป็นฮ้านเสื้อผ้าเนาะ อันน่ะ ฮ้านนี้นี่ อันน่ะ ลมกับเจ้าของเพิ่นอยู่เนาะ เจ้าของเพิ่นบอกถ่ายโลด แต่ว่าก็ลมกับเพิ่น แต่ก็ได้ปิดเสียงไว้ เพราะว่าก็มาพากย์เอาไว้เนาะ เพราะว่ามันมีเสียงเพลงขึ้นมาเนาะ เสียงเพลงหลายนะ ตอนนี้ข้อยก็ย่างเลาะอยู่นี่แหละ เพราะว่าแม่บ้านข้อยนี่เพิ่นอยากได้สิ้น อยากได้ไปเล่นบุญสงกรานต์พี่น้อง โอ้ ข้อยมาเห็นส่งกาช้างแล้วเด้อ ที่อันน่ะ นายพรานอยู่เมืองลาวเพิ่นพากันนุ่งอะนะ นายพรานมอญเพิ่น บ้านนาเพิ่นนุ่งเนาะ ข้อยเห็นเลย อยู่นี่ก็มีขายแล้ว เดี๋ยวว่าสิซื้อมาลองนุ่งลองเบิ่งพี่น้อง ยามฮ้อนพุ้นแหละ จั่งสิมาซื้อนะ มีเสื้อผ้า มี อยู่ฮ้านนี่ มัน เขาเจ้าก็ขายของมาแต่ เครื่องเขาเจ้ามาแต่บ้านเฮาแหละเนาะ มาแต่ไทยแน่ มาแต่ลาวแน่นะ เขาเจ้าว่านะ ของนี่ ของทั้งหมดอยู่ในนี่ ส่วนหลายเขาเจ้าจะมาแต่ทางบ้านเฮา ข้อยคิดว่าเด้ เพราะว่ามันเป็นสิ้น เป็นเสื้อ เป็นแบบทางบ้านเฮาเบิดนะ ชื่อว่าเป็นฮากมอกฮากไม้ เป็นอิหยังก็ตามเนาะ นะ เพิ่นมักเสื้อขาว เพิ่นว่างามบ่ ว่าซั่น ก็ว่า เออ งาม แต่จะนุ่งได้บ่อีกทีหนึ่งอันนั้นนะ เพราะว่าตอนนี้ข้อยก็ มันคิดจั่งใดล่ะพี่น้อง ก็เลือกอยู่ ว่าสิเอาจั่งใด แม่บ้านข้อยนี่นะ เออ ข้อยอยากเว้าอันหนึ่งสู่ฟังพี่น้อง ข้อยนะ มีหมู่เด้ อันน่ะ เพิ่นเฮ็ดยูทูบนี่ จักเขาเจ้าเฮ็ดจั่งใดนะ เขาเจ้าดัง คือแบบว่า ลงอีหยังไปก็มีคนเบิ่งหั้นนะ ข้อยก็บ่ฮู้แนวสิลง แล้วข้อยก็ไปเลาะถ่ายตามตลาดตอนนี้แหละ แต่ส่วนหมู่ข้อยนี่เพิ่นเอาอีหยังก็คนก็เบิ่งพี่น้อง คนเบิ่งได้คนติดตามหลายเด้ แต่สำหรับข้อยนี่ลงสารพัดแนวพี่น้องเอ้ย ตอนนี้ก็ลงตลาดไปก่อนพี่น้อง แต่ว่าคลิปนี้นี่ ข้อยนั่นถ่ายก่อนไปบุญวัดหั้นนะ เพราะว่าพาแม่บ้านมาเลาะซื้อเครื่องสิไปเล่นสงกรานต์ แต่ว่าข้อยลงคลิปบ่ทันเด้พี่น้อง ข้อยก็เลยเอามาลงทีหลังนะ ส่วนบุญวัดนั่นข้อยเอาลงไปแล้วเนาะ ไปสงกรานต์ ไปหดน้ำหลวงพ่อนะ อยู่นี่ก็มีวัดเด้พี่น้อง มีอันน่ะ มีสิมคือบ้านเฮาเด้ ข้อยก็เคยถ่ายสิมเมื่อ 2 ปีนี้ให้เบิ่งอยู่ ตอนเพิ่นมาเปิดสิมใหม่นะ อยู่วัดทางบ้านข้อยนะ แต่ออกจากบ้านข้อยนี่ไปก็ประมาณเกือบครึ่งชั่วโมงพุ้นละ ประมาณครึ่งชั่วโมงละ 29 นาทีเนาะ ไปฮอดนะ เกือบครึ่งชั่วโมงพี่น้อง แต่มื้อนี้นี่แม่บ้านข้อยอยากได้อันนี้เลย ถืกเขาเจ้าโกงราคาพี่น้อง ร้านอื่นเขาเจ้าขาย 7 ดอล แต่อันแนวหนีบผมเนาะ ร้านนี้เขาเจ้าขาย 10 ดอลเนาะ เฮาบ่ฮู้จักกัน แล้วเขาเจ้าจะขายแพงพี่น้อง แบบว่าโกงแบบด้านๆ เอ้า ผู้ใดมักของสิริมงคล ของมงคลเป็นเหล็กหลอกเหล็กไหล แล้วผู้ใดอยากได้แล้วมาเบิ่งนี่ โอ้ย พี่น้องเอ้ย มีแต่เหล็กไหลเด้อ นี่เด้อ จักแท้หรือบ่แท้นี่ข้อยก็บ่ฮู้ แล้วห้อยซับลาบอยู่ เหล็กไหลพี่น้องเอ้ย มื้อนี้ก็แม่บ้านข้อยเพิ่นก็เลาะซื้อยาอยู่ร้านนี่เนาะ นี่ข้อยไปจับเบิ่งอันกังโฮมนี่เนาะ นี่เป็นของกินนะ เป็นอิหยังล่ะ ข้อยก็ลืมละ มันขมๆ ดอกว่าซั่น แม่บ้านก็ว่า เป็นเอาไปต้มตะก่อนจั่งเฮ็ดกินเป็นอาหารเนาะ แต่ว่าเขาเจ้าสิขายบ่แตกต่างกับอยู่เมืองลาวหรือเมืองไทยนะ มันคล้ายๆ กันพี่น้อง เพราะว่าเบิ่งดูพุ้นนะ เสื้อผ้าสาวม้งมีแต่อันงามๆ พี่น้อง ชุดงามๆ เลย ว่าสิซื้อให้เมียหนูใส่จักอันดูได้ว่า คันใส่เข้าไปแล้วนี่ มันสิคือบ่นะ นี่เบิ่งกังโฮมนี่นะพี่น้อง แอมเบร่านี่ ราคาบักแพงเลยได้ร้านนี่นะ ข้อยว่า โอ้ย อยู่เมืองลาวนะ 80 พัน อยู่นี่แพงกว่าเมืองลาวจัก ย่างไปร้านอื่นดีกว่า ร้านนี้เขาเจ้าโกงราคานะ โกง อันยางมัดผมเมียข้อย อยู่ร้านอื่นเขาขาย 7 ดอล อยู่ร้านเมื่อกี้นี่เขาขาย 10 ดอล ก็เลยถืกเขากินหัวไป 3 ดอลพี่น้อง อยู่ร้านนั้นเมื่อกี้นี่ เอา ผู้ใดซื้อเครื่องซื้อของก็ระมัดระวังไปเบิ่งหลายๆ ร้าน อยู่ร้านนี้เพิ่นขายฮอดพันธุ์หมากไม้นะพี่น้อง ขายอิหยังก็ พันธุ์หมากแตงบ่ ขายพันธุ์ผักบ่นะ ขายพันธุ์ข้าวโพดบ่นะ มีเบิดพี่น้องร้านนี้นะ แปลว่าผู้ใดอยากได้เอามักทางเกษตรนี่นะ อยู่ร้านนี้เพิ่นขายพี่น้อง ราคาบ่แพง อันนี้คนฮู้จักกันพี่น้อง เนเบอร์ข้างบ้านข้อยนี่ล่ะ อันนี้นะ เมื่อกี้นี่เมียข้อยไปซื้อร้านนั้นแล้วลาวเว้าว่า เออ เนเบอร์เฮาลาวบ่มาซอยกันเนาะ ว่าซั่น ไปซื้อร้านพุ้น คือบ่ซื้อร้านเฮาพี้ ว่าซั่น พันธุ์ผักหลายๆ พี่น้องร้านนี้ พันธุ์บักแตงนะ พันธุ์บักแตงม้งนะ แล้วก็หลายอย่าง แต่ว่าข้อยอยากซื้อมาลองอยู่ แต่ว่าก็ข้อยคิดว่าของข้อยมีแล้วนะ เมียว่าบ่ซื้อไปลองเบิ่งบ่ ก็ว่าบ่ อยู่เฮือนก็มีเนาะนะ มื้อหน้าก่อนพี่น้อง สิพาไปเลาะกินเฝออยู่ร้านนี้พี่น้อง อยู่ข้างในนี่แหละ แต่ว่าเสียงเพลงนี่ โอ้ กันดารแล้ว แต่ว่ามื้อหน้าข้อยสิพาไปให้ได้พี่น้อง สิพาไปกินเฝอ หรือว่าไปกินก๋วยเตี๋ยวแซ่บๆ มื้อหน้าเด้อ สิพาไป เคยไปกินอยู่เทื่อหนึ่งแล้วล่ะพี่น้อง ร้านเฝออยู่ในนี่เนาะ ถ้วยบักใหญ่ๆ เด้ แซ่บพี่น้อง แต่ว่ามัน ตอนสมัยนั้นข้อยมานั่น คนบ่หลายคือตอนนี้เนาะ ตอนนี้นี่ ป๊าดติโธ่ คนพี่น้องเอ้ย จนบ่มีโต๊ะว่างพุ้นละ ข้างใน มื้อหน้าสิพาไปซิมพี่น้อง เพิ่นขายตำบักหุ่งก็มีอยู่ในนี่ ตำบักหุ่งแซ่บแซ่บ แล้วก็ขายอิหยังก็ หมูทอดนี่นะ เป็นแผ่น เป็นแผ่นอิหยังนะ มันก็แซ่บอยู่ในนี่ มื้อหน้าก่อน แต่ว่ามื้อนี้นี่ข้อยพาเลาะอยู่ข้างนอกนี่ก่อนพี่น้อง เพราะว่าเพิ่นขายในพันธุ์ผักนะ อยู่นี่ ข้อยก็เลือกไปเลือกมาอยู่นี่แหละ พันธุ์บักแตงนะ มีพันธุ์บักแตง มีพันธุ์หมากข้าวโพด มีพันธุ์อิหยังเนี่ย หลายๆ อย่างพี่น้อง ข้อยก็บ่จื่อดอก แต่ว่าเป็นพันธุ์ผักพี่น้องอยู่ในนี่ ผู้ใดอยากได้มาเอาเด้อ อยู่ร้านม้งทาวน์พี่น้อง ราคาเพิ่นก็บ่ได้แพงดอก ราคา 5 ดอลพี่น้อง ประมาณนี้ล่ะ เพราะว่าเอาไปปลูกเล่นหลังบ้านเฮานะ นี่มันก็ปลูกไปปลูกมามันอาจจะได้กินได้ ข้อยก็ปลูกเล่นนะ ปลูกไปปลูกมามันก็พอได้กินอยู่พี่น้อง แต่ว่าปีนี้ข้อยบ่ฮู้ว่าข้อยสิปลูกบ่นะ แปลว่าเมื่อยพี่น้อง ปลูกหลายแล้วบ่ได้ อิหยังก็ บ่ได้เทคแคร์นะ บ่มีเวลานะ แล้วก็บ่มีเวลาไปถ่ายคลิปแน่พี่น้อง เพราะว่าใกล้สิมาฮอดละ เวลาไปตกเบ็ดพี่น้อง สุดท้ายนี้ข้อยก็ขออวยพรให้ทุกคนมีแต่ความโชคดี สำหรับปีใหม่มานี้ก็ขอให้ทุกคนรวยๆ เฮงๆ เด้อ คิดอันใดก็ขอให้ได้สมดังปรารถนาพี่น้อง และก็อย่าลืมกดติดตามข้อยแน่ บ๊ายบายทุกคน